ދިވެހިން އަބަދުވެސް ފަޚުރުވެރިވަނީ އަޅުގަނޑުމެންނަކީ އެއް ބަހަކުން ވާހަކަ ދައްކާ އެއް ދީނެއްގެ ބައެއްކަމުގަ ބުނަމުން. މިއީ ފަޚުރުވެރިވުން ޙައްޤު ކަމެއް. މިއަދަކީ އަޅުގަނޑުމެން މި ފަޚުރުވެރިވާ އަޅުގަނޑުމެންގެ އަމިއްލަ ބަސް ކަމުގައިވާ ދިވެހި ބަހުގެ ދުވަސް. ކޮންމެ އަހަރެއްގެ ވެސް އޭޕްރީލް މަހުގެ 14 ވަނަ ދުވަސް ފާހަގަކުރަމުން ދަނީ ދިވެހި ބަހުގެ ދުވަހުގެ ގޮތުގަ. ދިވެހި ބަހަކީ ދިގު ތާރީޚެއް އޮތް، އަދި އެ ބަސް ލިޔާނެ އަމިއްލަ އަކުރެއް އޮތް ފަޚުރުވެރި ބަހަކަށް ވީހިނދު، ދިވެހީން ދިވެހި ބަހުގެ ދުވަސް ފާހަގަކުރުމަކީ މުހިއްމު ކަމެއް ކަމާމެދަކު އަޅުގަނޑުމެން ދެބަހެއް ނުވަން. އަދި މިކަން އެންމެ ބޮޑަށް ފާހަގަކުރަންޖެހޭ އެއް ސަބަބު ކަމަށް ދެކެނީ، ދިވެހީންގެ މި ފަޚުރުވެރި މާދަރީ ބަސް ލިޔުމަށް ބޭނުންކުރަނީ، އެ ބަހުގެ އަހުލުވެރީންގެ އަތުން ކޮށާ މަށައިގެން އުފެއްދި ބައްޓަންތަކުން ނުވަތަ އަކުރުތަކުން ކަމަށް ވުން. އެއީ ދިވެހީން ކިޔާ ދިވެހީންގެ ތާނަ އަކުރު. ރާއްޖެ ހިމެނޭ މި ސަރަޙައްދުގަ ބަސްތައް ލިޔެ ކިޔުމަށް ބޭނުންކުރާ އަކުރުތަކުގެ ތެރެއިން އެންމެ ސައިންޓިފިކް އަކުރަކީ ތާނަ އަކުރު ކަމަށް މިފަދަ ކަންކަން ދިރާސާ ކުރެއްވި ބަސްވާރުން ވިދާޅުވެފައިވާ ކަމީ، އަޅުގަނޑުމެންގެ ކާބަފައިންގެ ފުށުން އަޅުގަނޑުމެންނަށް ލިބޭ ކިހާ ބޮޑު ޝަރަފެއްތޯ؟ އެކި އަހަރުތަކުގެ މަތީން ދިވެހި ބަހުގެ ބަސްކޮށާރަށް އާ ލަފްޒުތައް ވަދެގެންދޭ. އެގޮތުން ބަސްތޫރައިގެ ޒަރީޢާއިން އާ ލަފްޒުތައް ތަޢާރަފްވެގެންދޭ. ނަމަވެސް ހިތާމަކުރަންޖެހޭ އެއްކަމަކީ، މިފަދަ ލަފްޒުތައް ބޭނުންކުރެވޭ މިންވަރު މަދުވުން. ދިވެހި ބަހުގެ ރަދީފު ކުރިއަރައިގެން އަންނަ މިންވަރަށް ދަރިވަރުންގެ ނުވަތަ ހުރިހާ ދިވެހީންގެ ސިކުނޑީގެ ރަދީފުވެސް ކުރިއަރަންޖެހޭ. ބަސްކޮށާރަށް އާ ލަފްޒުތައް އިތުރުކުރުމުގެ އެއް ސަބަބަކީ، މީގެ ކުރީގަ ވުޖޫދުގަ ނެތް ކިތަންމެ އެއްޗެއް މިއަދު ވުޖޫދަށް އައުން. އެ ތަކެއްޗަށް ނިސްބަތްކޮށް ދިވެހި ބަހުން ކިޔާނެ ނަންތަކެއް އުފަންކުރުމަކީ ބަސް ކުރިއެރުވެން އޮތް އެއް ރާސްތާ. އެހެން ނޫންނަމަ ދިވެހި ބަހާ އެހެން ބަސްތައް މަސްހުނިކޮށްގެން ވާހަކަ ދެއްކުމަށް ފުރުސަތު ލިބިގެންދާނެ. އެއީ ބަހަށް ހުރި އެންމެ ބޮޑު އެއް ގޮންޖެހުން. ބަހަކީ ވަކި ހަމަތަކެއްގެ މަތީން އަޑުގުނަވަނުގެ އެހީގަ ޚިޔާލާ ޝުޢޫރު އަނެކާޔާ ހަމަޔަށް ފޯރުކޮށްދޭ ނިޒާމެއް. މާނަ ދޭހަވާ ފުރިހަމަ ނިޒާމެއް އުފެދެނީ އެތައް އަޑެއް ގުޅި ލާމެހިގެން އުފެދޭ ލަފްޒުތަކަކުން. މި ހުރިހާ ލަފްޒުތަކެއް އަޅުގަނޑުމެންގެ ސިކުނޑީގަ ދާނީ ރައްކާ ކުރެވެމުން. އެގޮތުން އަލަށް ތަޢާރަފްވެފައިވާ ލަފްޒުތައް ބޭނުން ކުރަން ފެށުމުން އެ ލަފްޒުތައް ސިކުނޑީގެ ރަދީފަށް އިތުރުވެގެންދާނެ. އަދި އެ ލަފްޒު ބޭނުންކުރެވޭ މިންވަރު އިތުރު ކުރެވޭނެ. ނަތީޖާއެއްގެ ގޮތުން ޒަމާނާ އެކު ބަސް ތަރައްޤީވެގެން އަންނަ އައުމާ އެއްވަރަށް އަމިއްލަ ބަސްކޮށާރުވެސް ކުރިއަރައިގެން ދިޔުން. ދިވެހި ބަހުގެ ބަސްކޮށާރަށް ލަފްޒު އިތުރުކުރެވޭ ތަފާތު ގޮތްތަކެއް އެބަހުރި. އެގޮތުން ފުރަތަމަ ގޮތަކީ، ދެ ލަފްޒެއް ގުޅުވައިގެން އާ މަފްހޫމެއް ދޭހަވާ ލަފްޒެއް އުފެއްދުން. މިފަދަ ލަފްޒުތަކަށް އެކުވި ލަފްޒުތަކޭ ވެސް ކިޔާ އުޅޭ. ބަހުގެ މާހިރުން ވިދާޅުވާ ގޮތުގަ ބަސްކޮށާރުގެ ތެރެއިން ދެ ލަފްޒެއް ނުވަތަ އެއަށްވުރެ ގިނަ ލަފްޒުތަކެއް ގުޅުވައިގެން އާ މާނައެއް ދޭހަވާ ގޮތަށް ހެދޭ ކޮންމެ ލަފްޒަކީ ރަދީފަށް އިތުރުވާ އާ ލަފްޒެއް. މިސާލަކަށް، ބޭސްފިހާރައޭ ބުނުމުން މިއީ އެއް ލަފްޒެއްކަން ކޮންމެ ދިވެއްސަކަށް ވެސް އެނގޭނެ. މި ލަފްޒު އުފެދިފާ މިވަނީ އިސްވެ ދެންނެވުނު ގޮތަށް ދެ ލަފްޒެއް ގުޅުވައިގެން. އެއީ ބޭސް އަދި ފިހާރަ މި ދެ ލަފްޒު ގުޅުވައިގެން. މިފަދަ ލަފްޒުތަކަށް މި ކިޔަނީ އެކުވި ލަފްޒު. ބަސްކޮށާރަށް ލަފްޒު އިތުރުކުރެވޭ އަނެއްގޮތަކީ ލަފްޒު ކުރުކޮށްގެން އާ ލަފްޒު އުފެއްދުން. ދެ ލަފްޒެއް ނުވަތަ ލަފްޒުތަކަކުން ބައެއް ކުރުކޮށްލައިގެން އާ ލަފްޒެއް އުފެއްދޭ. މިގޮތަށް ލަފްޒު އުފެއްދުމަށް ރަމްޒު އަކުރުން ކުރުނަން އުފެއްދުމޭ ވެސް ކިޔާ. މިގޮތަށް ދިވެހި ބަހުގަ އެކުވެރި ދައުލަތް ރަމްޒުތަކަކަށް ބަދަލުކޮށްގެން އަލިފް ދާލް މިގޮތަށް ބޭނުންކުރޭ. ދިވެހި ބަހުން ދާދި ފަހުން އުފެދުނު ފެނަކަ މި ލަފްޒަކީ ވެސް ގިނަ ލަފްޒުތަކެއް ރަމްޒުކޮށްދޭ ކުރުނަމެއް. އެއީ ފެން، ނަރުދަމާ އަދި ކަރަންޓުގެ ފެށޭ އަކުރު ނަގައިގެން އުފައްދާފައިވާ އާ ލަފްޒެއް. ދިރާގު، އިމަގު މިއީ ވެސް މިފަދަ ނަންނަން. ތަރުޖަމާކޮށްގެން ވެސް ދިވެހި ބަހަށް އާ ލަފްޒު އިތުރުކޮށް އުޅޭ. މިއީ ވެސް ލަފްޒު އުފެއްދުމުގެ ވައްތަރެއް. މިގޮތަށް ތަރުޖަމާކޮށްގެން ދިވެހި ބަހަށް އަމިއްލަ ކުރާ ގިނަ ބަސްތައް ނަގާފާ ހުންނަނީ އިނގިރޭސި ބަހުންކަން ފާހަގަކޮށްލެވޭ. މިގޮތަށް ލަފްޒު އުފައްދާއިރު ބަލަނީ ތަރުޖަމާކުރާ ބަހުގެ ލަފްޒީ ތަރުޖަމާޔަށް. އަދި މިގޮތަށް ލަފްޒު އުފައްދާއިރު ބޭރު ބަހަށް އެ ލަފްޒު އައި ގޮތަށް ވެސް ވިސްނަން ޖެހޭ. މިސާލަކަށް، މާހައުލީ ނިޒާމް މި ލަފްޒަކީ އިނގިރޭސި ބަހުގެ އީކޯސިސްޓަމް މި ލަފްޒު ތަރުޖަމާކޮށްގެން އުފައްދާފާވާ ލަފްޒެއް. މި ލަފްޒު އުފައްދާފާ މިވަނީ އީކޯ އަދި ސިސްޓަމް މި ދެބަހުގެ މާނަޔަށް ވިސްނައިގެން. މީގެ އިތުރުން ވެސް ތަކެތިން ހިފޭ ބޭނުމަށް ގުޅުވައިގެން ލަފްޒު އުފެއްދުމާ، ލަފްޒެއް އެންމެ ފުރަތަމަ ތަޢާރަފްވި ގޮތަށް ބަލައިގެން ލަފްޒު އުފެއްދުމާ، އަދިވެސް މިނޫން ތަފާތު އެތައް ގޮތްގޮތަކުން ބަސްކޮށާރަށް ލަފްޒު އިތުރު ކުރެވޭ. ދިވެހި ބަހުގެ ބަސްކޮށާރަށް ލަފްޒު އިތުރު ކުރުމަކީ ދިވެހި ބަސް ކުރިއަރުވާ ބަސް މުއްސަނދި ކުރުމަށް ކުރެވޭ މަސައްކަތެއް. މިގޮތުން ދިވެހި ބަހުގެ ތެރެއަށް ފަހުގެ ތާރީޚުގަ އިތުރުވި އާ ލަފްޒުތަކަށް ނަޒަރު ހިންގާލަމާ ހިންގަވާ. އަރައްކާ، ހަޒާޑް. އަލަށް އުފައްދާ ލަފްޒުތައް އެ ލަފްޒުތައް ބޭނުންކުރަން ތިބޭ މީހުން ބަލައިގަންނަނީ ވަކި ސިފަތަކެއް އެ ލަފްޒެއްގާ ހުރުމުން. މިގޮތުން އެންމެ ބޮޑަށް ލަފްޒު މިދޯނެވޭ އެއް ސަބަބެއްގެ ގޮތުގާ ފާހަގަކުރެވެނީ، ބަސްކޮށާރުގާ ހިމެނޭ ލަފްޒަކާ ގުޅުވައިގެން ލަފްޒު އުފެއްދުން. އެގޮތުން އަރައްކާ މި ލަފްޒަކީ ދިވެހިބަހުގާ ކުރިން ބޭނުންކުރެވެމުން އަންނަ ނުރައްކާ މި ލަފްޒާ ގުޅުވައިގެން އުފައްދާފައިވާ ލަފްޒެއް. މި ލަފްޒުގެ މާނަޔަކީ ރައްކާތެރި ނުމިނޭ. މިސާލަކަށް، ޤުދުރަތީ އަރައްކާތެރި ޙާދިސާތަކަށް ސަމާލުވެ ތިބެން އިލްތިމާސް ކުރަމޭ. މި ލަފްޒު އުފައްދާފާ މިވަނީ ރައްކާތެރި މި ލަފްޒުގެ އިދިކޮޅު ދެއްކުމަށް. މި ލަފްޒަކީ އަޅުގަނޑުމެންނަށް ހަނދާނުގާ ބަހައްޓަން ފަސޭހަ ލަފްޒެއް. ސަބަބަކީ ކުރިން ބޭނުންކުރި ލަފްޒާ މި ލަފްޒު މާނައިގެ ގޮތުންނާ ރޫފައިގެ ގޮތުން އެއްގޮތް ކަންތައްތަކެއް ހިމެނޭތީ. ލާދަ، އިންފްލޭޝަން. މިހާރަކަށް އައިސް އަބަދުވެސް އަޅުގަނޑުމެންނަށް ޚަބަރުތަކުންނާ ރިޕޯޓްތަކުން އިވޭ އެއް އަޑަކީ އިންފްލޭޝަން މައްޗަށްދާ ވާހަކައިގެ އަޑު. ކާބޯތަކެތީގެ އިންފްލޭޝަން މަތިވެއްޖެ. މިގޮތަށް ޖުމްލައެއް ބުނާއިރު، އިނގިރޭސި ލަފްޒެއް ދިވެހި ޖުމްލައެއްގެ ތެރެއަށް ވަދެ އޮތުމުން ވަރަށް ތުރާވޭ. އޭގެ ބަދަލުގާ ކާބޯތަކެތީގެ ލާދަ މަތިވެއްޖެޔޭ ބުނުމުން އަޅުގަނޑުމެންނަށްވެސް އަމިއްލަ ބަސްތައް ބޭނުންކުރެވޭ ކަމުގެ ހިތްހަމަޖެހުން ލިބި ދުލަށްވެސް ފަސޭހަ. ކުރުގޮތަކަށް ދަންނަވާނަމަ، ލާދަޔަކީ ލާރީގެ އަގު ދަށްވުމުން މުދަލުގެ އަގު މައްޗަށްދާ ދިޔުން. ނުވަތަ ލާރީގެ އަގު ދަށްވުން. ލާދަ މި ލަފްޒު އުފެދިފާ މިވަނީ އިސްވެ ދެންނެވުނު ރަމްޒީ އަކުރު ބޭނުންކޮށްގެންނޭ ދެންނެވިދާނެ. އެއީ ލާރި މި ލަފްޒުގެ ލާ އަދި ދަށްވުން މި ލަފްޒުގެ ދަ މި ދެ އަކުރު ނަގައިގެން. އެޑްވެންޗަރއަކީ އާދަޔާ ޚިލާފް ތަޖްރިބާއެއް ކުރުން. ދިވެހި ބަހުން މި ލަފްޒަށް ދިވެހި ލަފްޒެއް އުފައްދާފާ މިވަނީ އެޑްވެންޗަރ ތަރުޖަމާކޮށްގެން. އަދި އެ ތަރުޖަމާގާ ހިމެނޭ ފުރަތަމަ އަކުރުތައް ބޭނުންކޮށްގެން. އާހިތަ މި ލަފްޒަކީ ދިވެހިބަހުގެ ބަސްކޮށާރުގާ ހިމެނޭ ތިން ލަފްޒެއްގެ ފެށޭ އަކުރާ ފިލި ބޭނުންކޮށްގެން ހަދާފާވާ ލަފްޒެއް. އާހިތަ މި ލަފްޒުގާ ހިމެނޭ އާޔަކީ އާދަޔާ މި މޯފީމްގެ ފުރަތަމަ އަކުރާ ފިލި. އަދި ހިޔަކީ ޚިލާފް މި ލަފްޒުގެ ފުރަތަމަ އަކުރާ ފިލި. ތަ މި އަކުރަކީ ތަޖްރިބާ މި ލަފްޒުގެ ފުރަތަމަ އަކުރާ ފިލި. އަލަށް ކަނޑުއަޑީގެ ރީތި މަންޒަރުތައް ބަލާލަން ދިއުމަކީ ތަފާތު އާހިތައެކޭ. މިފަދަ އެތައް އާހިތައެއް އަހަރުމެންގެ ދިރިއުޅުމުގާ ކުރެވޭނެ. ގަނާ، ބުލީ. ގަނާކުރުމަކީ އިނގިރޭސި ބަހުން ބުނާނަމަ ބުލީ ކުރުން. ގަނާކުރުމަކީ ކުއްޖަކާ ދިމާކުރުން ނުވަތަ ކުއްޖާ ނުރުހޭ ފަދަ އެއްޗެއް ކުއްޖަކާ ދިމާއަށް ކިޔުން. މިއީ ކުއްޖާއަށް ކުރެވޭ ގޯނާއެއް. ގަނާ މި ލަފްޒު އުފެދިފާ މިވަނީ ގޯނާ އަސްލަކަށް ބަލައިގެން. މާނަ ކުރެވެނީ ދާދި އެއްކަމެއް. އެހެންކަމުން ދެންނެވޭނީ މި ލަފްޒުވެސް އުފެދިފާ މިވަނީ ކުރިން ބަސްކޮށާރުގާ ބޭނުންކުރަމުން އައި ލަފްޒެއް އަސްލަކަށް ބަލައިގެން ކަމަށް. މިހާރު ސްކޫލްތަކުގާ ދަރިވަރުންނަށް ކުރިމަތިވާ އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ ގަނާކުރުން. ކަފިހިޔަސް، ޒިބްރާ. ގިނަ ވައްތަރުގެ ޖަނަވާރަކީ ދިވެހިރާއްޖޭގާ ނޫޅޭ އެއްޗެހި. އެހެންކަމުން ގިނަ ޖަނަވާރުންނަށް ދިވެހި ބަހުން ކިޔާނެ ނަންތަކެއް ދެވިފައެއް ނުހުރޭ. ނަމަވެސް ދާދި ފަހުން މިވަނީ ޒިބްރާޔަށް ދިވެހިން ކިޔާނެ ނަމެއް އުފަންވެފަ. އެއީ ކަފިހިޔަސް މި ނަން. ކަފިހި މިއީ ކުރިން ދިވެހި ބަސްކޮށާރުގާ ބޭނުންކުރާ ލަފްޒެއް. އޭގެ މާނަޔަކީ ހުރަހަށް ކަޅު ނުވަތަ ކަޅު ރަތްކުލައިގެ ގަޅިއެއް ޖަހާފާ ހުންނަ ބޮއްޔެއް. އަދި ހަމަ މިފަދައިން ކަފިހި މަހުގެ ނަމުގާ މަހަކަށްވެސް ދިވެހިބަހުގާ ނަންދީފާވާކަން ފާހަގަކޮށްލެވޭ. އެ މަހަކީވެސް ކަޅު ރޮނގުތަކެއް ހުންނަ މަހެއް. އެހެންކަމުން މި ލަފްޒު އުފެދިފާ މިވަނީ ޒިބްރާގާ ކަޅު ރޮނގުތަކެއް ހުރުމުން ދިވެހީން އެފަދަ ތަކެއްޗަށް ދީފާވާ ނަމާ ގުޅުވައިގެން. އަދި ފަހަތަށް އަސް ގުޅުވާފާ އެވަނީ ޒިބްރާއަކީ އަހާ ވައްތަރު ސިފަތަކެއް ހުންނަ އެއްޗަކަށް ވުމުން. ދިރޭ މުދާ، ލައިވް ސްޓޮކް. މުދަލުގެ ތަފާތު ވައްތަރުތައް ހުންނައިރު ދިރޭ ތަކެއްޗަށް ނިސްބަތްކޮށް ކިޔާނެ ނަމެއް މިހާރު ދިވެހި ބަހުން މިވަނީ ހަދާފަ. އެއީ ދިރޭ މުދާ. ދިރޭ މުދަލަކީ މުދަލުގެ ތެރޭގާ ހިމެނޭ ދިރުން ހުންނަ މުދަލަށް ނިސްބަތްކޮށް ކިޔާ ނަމެއް. މި ލަފްޒު ކިޔުމުން ވެސް ލަފްޒުގެ މާނަ ފަސޭހަކަމާއެކު ދޭހަވޭ. އެއީ މި ލަފްޒު އުފައްދާފާ މިވަނީ ލަފްޒު އުފައްދާ ގޮތްތަކުގެ ތެރެއިން އެ އެއްޗަކާ ގުޅުވައިގެން ނަން ދިނުމުގެ އުސޫލުގެ ދަށުން ކަމަށްވާތީ. ވާރުތަ މުދާ ބެހިއިރު ގިނަ އަދަދެއްގެ ދިރޭ މުދަލުގެ ގޮތުގާ ކުކުޅާ އަސްދޫނި ހުއްޓޭ. ދިވެހީންގެ ދިވެހި ވަންތަކަން ދައްކައިދެމުންދާ ދިވެހި ބަހަކީ ދިވެހީންގެ އަމިއްލަ އެއްޗެއްގެ ގޮތުގާ ދެމެހެއްޓުމަށް އަޅުގަނޑުމެން ދިވެހީން ދިވެހި ބަހުން ވާހަކަދައްކަމުން ދާއިރު، ދިވެހި ބަހަށް އެހެން ބަސްބަސް މަސްހުނި ނުކޮށް، އަޅުގަނޑުމެންގެ އަމިއްލަ ލަފްޒުތައް ގުޅުވައިގެން ވާހަކަދެއްކުން އެއީ މުހިއްމު ކަމެއް. މިކަން މިގޮތަށް ކުރުމަށްޓަކާ އަލަށް ދިވެހި ބަހަށް އުފަންވާ ލަފްޒުތަކަށް އަޅުގަނޑުމެން ފަރިތަވާން ޖެހޭ. އެގޮތުން ދިވެހި ބަހަށް އަލަށް އިތުރުވެފާވާ ބަސްތަކަށް އަޅުގަނޑުމެން ފައްކާވުމަށްޓަކާ އަޅުގަނޑުމެންނަކީ ދިވެހި ފޮތްތައް ކިޔާ ބަޔަކަށް ވަމާތޯ؟